హలో వ్యూవర్స్, ఈరోజు మీకు ఒక ఇంటి చిట్కా చెప్తా. మీకు రన్నింగ్ నోస్ ఉన్నా, సర్ది ఉన్నా, జలుబు ఉన్నా, గొంతు నొప్పి ఉన్నా, పిల్లలకైనా పెద్దలకైనా ఎవ్వరికైనా ఇంట్లో ముసలి వాళ్ళకైనా ఈ ప్రాబ్లం ఉంటే ఇంట్లోనే మనం సాల్వ్ చేసుకోవచ్చు. మనకు కావాల్సింది పసుపు, మిరియాలు హీట్ జనరేట్ చేస్తాడు బాడీలో. సో పాలు, ఒక గ్లాసు 2 గ్లాసు పాలు తీసుకోవచ్చు. షుగరు, ఇవన్నీ ఇంగ్రీడియంట్స్ పెట్టుకొని ఒక గిన్నెలో పాలు పోసుకోవాలి. పాలు ఎందుకంటే మనకి పాలు ప్రోటీన్స్ ఇస్తాయి అన్నమాట. ఓకే, సో గిన్నెలో పాలు పోసుకోవాలి. ఆ పాలని పొయ్యి మీద పెట్టుకొని మంచిగా హీట్ చేసుకోవాలి. హీట్ చేసే క్రమంలో మనకి ఉన్న ఇంగ్రీడియంట్స్ అయితే షుగర్ అంటే మరీ స్వీట్నెస్ అవ్వకుండా లైట్గా, ఎందుకంటే మనకి మిరియాలు ఘాటు ఉంటాయి కదా, ఆ ఘాటు పోవడానికి మనం కొంచెం షుగర్ వేసుకుంటాం. సో మిరియాలని కొంచెం పౌడర్ చేసుకోవాలి, మిక్సీలో పౌడర్ చేసుకొని ఒక హాఫ్ స్పూను, 1 గ్లాస్ అయితే 2 గ్లాస్ అయితే ఒక ఫుల్ స్పూన్ వేసుకొని మనం తీసి పెట్టుకున్న పసుపు ఉంది కదా, ఒక హాఫ్ స్పూన్ పసుపు కూడా వేసుకోవాలి. పసుపు అంటే యాంటీబయాటిక్ అనమాట. మనం యాంటీబయాటిక్ టాబ్లెట్స్ వాడిన దానికంటే మనం న్యాచురల్ అయిన పసుపు వాడితే చాలా బెటర్. సో ఈ పాలని మంచిగా మరిగించుకోవాలి, అంటే ఫుల్ బాయిల్ చేసుకోవాలి. ఒక 5 minutes 10 minutes అట్లా మన మిరియాలు పసుపు అందులో మంచిగా కలిసేటట్టు చేసుకొని మంచిగా వడపోసుకోవాలి. ఒక చిన్న తీసుకోవాలి. మనం ఏదైతే గ్లాస్ తీసుకోవాలి, ఒక 2 గ్లాసులు తీసుకొని పాలు మంచిగా వడపోసుకొని ఆ పాలని తాగించాలి. పిల్లలైనా పెద్దలైనా ఎవరైనా తాగొచ్చండి. చాలా ఈజీ ప్రాసెస్. ఇది కాకుండా మనకి నువ్వుల నూనె ఉంటుంది, సీసెమ్ అంటారు ఇంగ్లీష్లో. ఈ నువ్వుల నూనె మనకు బయట కూడా దొరుకుతుంది అనమాట. ఆ నువ్వుల నూనె ఒక చిన్న బౌల్లో తీసుకోవాలి. ఒక 1 స్పూన్ అట్లా తీసుకోవాలి. 1 స్పూన్ తీసుకొని అది లైట్గా గోరువెచ్చగా వేడి చేసుకోవాలి. గోరువెచ్చగా వేడి చేసుకొని మనం ముక్కులో వేసుకోవాలి. అంటే మనం చాలా వేడి ఉన్నప్పుడు లైట్గా నోస్ ఉంటుంది కదా, నోస్లో 2 సైడ్లో ముక్కులో వేసుకొని ఒక మంచిగా లాంగ్ బ్రీత్ తీసుకున్నాం అనుకోండి, అది మన బాడీలోకి వెళ్ళిపోతుంది. బాడీలోకి వెళ్ళిపోయి హీట్ జనరేట్ చేస్తుంది. సో ఎవరైనా వేసుకుంటే మనకి సర్ది జలుబు అనేది తక్కువైపోతాయి. మీరు ట్రై చేయండి. ట్రై చేసి ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.